ゲートが出現してから十数年 어느 날 갑자기 인류의 앞에 등장한 게이트. 未だダンジョンの中は不明なことが多い 그것은 다른 차원의 공간인 던전과 이어지는 통로였고 그 던전에서 튀어나온 몬스터. 我々の通常兵器ではあれらにダメージを与えることはできない 일부 선택받은 인간들은 몬스터를 상대할 수 있는 능력을 각성하게 되었고 戦うことのできる能力に覚醒した者たちをハンターと呼んだ。 각성한 힘에 따라 S, A, B, C, D, E 순서로 등급이 부여되며 その能力が成長することはない。 한 번 정해진 등급은 변동되지 않습니다. あれ孫君じゃん。孫君おっせ。 던전 공략을 위해 이곳에 방문한 헌터 성진우. 今日もよろしくお願いします。あれ強いの？ 그는 사실 別名人類最弱兵器なんだ。 헌터 등급 중 최약체인 2급. E級ゲートで怪我して入院するくらいだからな。 그 2급에서도 가장 약한 편이었고 던전 공략에 제 몫을 해내지 못하는 그는 무시와 조롱을 견뎌내야 했죠. 本当のことだから言い返すこともできないけど。やだジヌさん B급 필러 주인은 항상 닫혀있는 그가 매번 마음이 쓰였습니다. 入院までしたらしいじゃないですかいいんです。が弱すぎるだけですし。 이번 레이드의 리더를 맡은 C급 헌터 치얼은 파티를 이끌고 던전으로 입장하고 俺らの後ろで怪我しないように粘ってろよ。はい。それじゃあ頑張りましょうね今日こそやってやるぞ。 진우도 마음을 굳게 먹지만 ようやく1個目。 그에게 D급 던전의 벽은 높았습니다. もう大丈夫ですからね私が必ず直します 다행히 동료들의 활약으로 레이드는 성공적으로 끝나가는 듯 했는데 ダンジョンボスを倒した。 보스를 잡아도 다치지 않는 던전. こっち来てくれ。 이들은 곧 이곳이 이중 던전이었다는 사실을 깨닫게 되죠. 이런 경우 협회에 보고하는 게 원칙이었지만 こいつは2人目が生まれるんだ。マナ鉱石も少なかった。 이번 레이드의 수확이 적어 아쉬워하는 헌터들이 있었고 だが危険を伴うことも事実だ。すみませんが行きたくありません 낮은 확률로 상급 던전이 나올 수 있으니 돌아가자는 사람들과 대립했죠. 多数決を取ろう。 투표는 6대 6으로 동률이었고 残るは孫君だけだが、君はどうする？ 진우의 손에 결과가 달린 상황. 母さんの治療費が大学受験を控えた妹もいる。俺には金がいるんだ。行きます。 결국 이중 던전을 공략해보기로 결정났는데 すみません。俺が賛成したせいでボスを探しに行くことになっちゃったから。もう忘れたんですかジヌさんさっきもう少し上を刺されてたら死んでたんですよ 주인은 진우의 무모함에 잔소리를 늘어놓습니다. すみません。それなら今度お詫びに何かごちそうになっちゃおうかな 잠깐 핑크빛 기류가 흐르던 그때 着いたぞ。 보스방에 도착하게 됩니다. こんなダンジョン初めてだ。なんだこの石像。これだけひときわ大きい。 이곳엔 특이하게도 몇 가지 규칙이 적혀 있었고 一つ目、神を敬せよ。二つ目、ジヌさんあの大きな石像目が動きましたまさか守れぬ見間違いじゃん。扉が閉まったぞ。 이곳에서 나가려는 사람은 あばよ。そこから離れろ。 처참히 도륙내버렸습니다. 嘘だろ。動いたぞ。 헌터들은 패닉에 빠지고 말지만 나약한 몸으로 던전에서 살아남기 위해 눈치 하나로 위험을 피해왔던 진우는 모두를 위기에서 한 번 구해내지만 何が起きてるんだ。 방금의 공격으로 인해 파티의 리더인 치얼은 孫君が気づいてなかったら全員死んでただろう。 팔을 하나 잃었고 止血だけ頼めるかな。 원래부터 멘탈이 약한 탓에 B급 필러면서도 하급 던전만 돌았던 주인은 충격에서 헤어나오지 못하고 있었죠. 뿐만 아니라 방금 보여준 파괴력으로 추측해볼 때 あいつは A 級あるいは S 級。 지금의 전력으로는 공략이 불가능했습니다. 孫さん、一つ目の掟って何でしたっけ？ 진우는 이곳에 규칙이 적혀있던 것을 기억해냈고 一つ目、神を敬せよ。 뭔가 깨달은 듯 몸을 일으키는데 このダンジョンにはルールがあります。俺の読みが正しければ。おい、やめる。 몸을 숙였더니 석상은 갑자기 공격을 멈췄죠. みんな、あの石像に頭を下げてください。何か分かったのか？はい、掟の通りです。 진우의 말에 따라 모두가 석상을 향해 고개를 숙이자 表情が変わった。 만족했다는 듯 고개를 들어도 더 이상 공격하지 않았습니다. 하지만 석상이 일어서며 새로운 위기를 맞이했고 二つ目は神を称えよ。それが鍵です。 신을 찬양하는 법을 아는 한 헌터가 나서는데 神よ。待って、これは神は自ら望むままにあり。神を称える言葉じゃない。 그것은 신이 원하는 숭배가 아니었죠. ジュキさん、走って。こんなところで死
だよ。俺を待つ家族がいるんだ。おいたくさん後ろ。 빠르게 단서를 찾아보는 진우. 槍斧ハンマー剣楽器みんな楽器を持ってる石像の前に逃げてください。 석상이 연주를 시작하자 더 이상 공격당하지 않습니다. 그런데 まさか2人だとダメなのか。シさんはそこから動かないで。シーナさんそこだ。こっちじゃない。 목숨은 건졌으나 석상의 공격으로 진우는 다리 한쪽을 잃게 되고 私が直してみせます。そもそもキムさんがみんなで決めたんだろう。 서로를 탓하는 헌터들과 全ての責任は私にある。 리더로서 책임을 통감하는 치열. 掟はまだもう一つ。 그리고 마지막 규칙. 3つ目神を信仰せよ。 재물이라도 원하는 듯 재단 같은 게 나타났고 生贄を捧げなきゃなんねえってことだよな。責任取ってもらうぜリーダー。 헌터들은 치열을 제물로 내몰았죠. 孫君他に何かしないといけないのかな。祭壇を調べたいので歩くのを手伝ってくれませんか。 재단에 들어온 인원수만큼 횃불이 밝혀졌고 何か分かったか。2人もこちらに来てください。何かが起こるとすればきっとその時でしょう。 재단의 모든 불을 밝혀보는데 扉が開いた。石像がこっちに来てる。目を離すと動きます。みんな石像から目を離さないで。 헌터들은 하나둘씩 열린 문을 향해 도망쳤고 青い炎は時間経過とともに消えていく。 푸른색 불이 다 꺼지면 もう無理だ。 무슨 일이 벌어질지 알 수 없는 상황. これ以上人がいなくなると視覚ができません。まだ死にたくねえんだよ。すまない。 사각이 생기자 석상들이 다가오는데 君たち2人は行きなさい。孫さん。ジュシさん孫君を頼む。足に力が入りません。 진우를 치료하느라 힘에 모두 소진한 주의. 孫さん、ジュヒさんと逃げてください。私が残ると言っただろ。 걸을 수 있는 건 치열뿐이었고 食事をご馳走する約束でしたよね。これで先に食べててください。すまない。お願いします。 치열은 빠르게 결단을 내립니다. こんなことならもうちょい手厚い保険に入っとくんだったな。俺にだって家族がいる。俺だって生きて帰りたい。 이기적으로 살지 않았던 지난날을 한탄하며 죽어갔죠. 死にたくない。もう一度チャンスがあれば。 그때 마지막 파란색 불이 꺼집니다. 병원에서 눈을 뜬 진우는 신체가 완전히 회복되어 있었고 헌터 옆에 직원들이 들어오는데 ジュヒさんや孫さんは2人とも無事ですか。はい、生存者から通報を受け白虎ギルドと現場に駆けつけた時にその場には孫ジヌハンターが倒れていただけで 절망스러웠던 그 모든 흔적은 감쪽같이 사라졌다고 말하죠. あなた覚醒後の覚醒をしたんじゃありませんか。 정황상 2급인 진우가 그 던전에서 살아 돌아온 게 이상했던 협회 직원은 드물게 자신의 등급을 다시 각성하는 재각성자로 의심하지만 どうですか。E級でも普通は70を超えるの。 수치는 그대로였습니다. 彼はどうやって生き延びたんだ。 하지만 진우에게는 그날 이후 まさかこれ俺にしか見えないのか。 게임에서나 있을 법한 상태창이 보이기 시작했고 腕立て腹筋スクワット全て完了できない場合ペナルティが課されます。 시스템은 진우에게 매일마다 운동을 하라는 퀘스트를 부여하는데 冗談もほどほどにしてくれよな。 대수롭지 않게 생각하고 자정을 넘겨버린 진우는 페널티 존으로 전송되어 夢なのか。さっきまで病室に。 몬스터를 피해 도망치며 4시간 동안 생존해야 했습니다. 그날 이후 진우는 매일같이 퀘스트를 수행해왔고 시스템은 퀘스트 완료 시 3가지의 보상을 지급했죠. 状態の回復。次は能力値ポイントだ。 원하는 능력치를 올리며 강해질 수 있었고 そして最後のデイリークエスト報酬ランダムボックス。 랜덤 박스에서 나온 건 던전 열쇠, 퀘스트 보상으로 충분히 강해진 진우는 装備は整えた。やるべきこともやった。 그 던전에 입장합니다. 과거엔 그토록 고전했던 고블린을 잡고 俺強くなってる。さっきのゴブリンよりはるかに強い。
전과 달리 월등히 강해진 신체. せっかく命拾いしたのに死んでたまるか。ダメだ、聞いてない。魔力の込められた武器さえあれば。武器インベントリー。 무기를 갖추고 나니 상위 개체도 상대할 수 있었고 굉장한 성장을 체감할 수 있었습니다. 俺レベルが2になってる。 레벨이 오른다는 건 능력치가 고정된 이 세계에서 本当に俺強くなれるんだ。 혼자서만 끝도 없이 강해질 수 있다는 의미였죠. ボスを倒すまで外には出られない。 보스를 잡기 위해 필요한 건 怖がることはない。死なのもう経験したじゃないか。熱く熱く戦おうぜ。生きている限りこの上なく熱く。 끝없는 레벨업 하나뿐. レベルが上がれば上がるほど少しずつモンスターを倒すのが楽になる。 더 이상 이곳 몬스터로는 레벨을 올릴 수 없는 경지에 이르자 感覚能力値がアップしたからなのか直感でわかるんだよな。この下にいるのは怪物。 마침내 보스방으로 향합니다. 早い。剣が鱗で覆われていてこの剣じゃ歯が立たない。奴の防御力を無効化するしかない。まともに食らえば死ぬ。 부러진 검으로 보스를 상대하는 건 쉽지 않았는데 どれくらい強くなれば嘲笑われ続けたこの人生を挽回できるんだ。 진우에게 있어 약하고 무기력한 건 이제 지긋지긋했습니다. 強くなんなきゃいけないんだよ。あいつに比べたらこいつなんかよやな。 포인트를 근력에 올인했던 진우는 맨손으로 보스의 방어를 뚫고 결국 공략에 성공하고 말죠. 少しは強くなったみたいだな。まあおかげでいいのがゲットできたぞ。 던전을 닫고 나오는데 ちょっと入ってきちゃ困りますよ。ひょっとしてハンターの方ですか？ 바깥은 던전 브레이크로 인해 던전 밖으로 나온 몬스터를 퇴치하는 중이었죠. ダメージディーラーは何してるんですか。全然倒せる気配がないじゃないですか。 대부분이 E급 헌터라 고전 중인 토벌팀. ちょっとお姉さん早く回復させてください。 그곳엔 주의가 있었습니다. 협회에 긴급 소집을 당했던 나머지 트라우마를 떨치지 못한 상태로 지원해 왔었던 거였죠. さっきまで戦ってたボスよりしたら食らえ。俺たちやったんだ。さっき飛んできた何かが凄まじい破壊力。上級ハンターなのか。 진우는 퇴원일이 다가왔고 失礼しますソンジヌさん。すいません。 강해진 만큼 신체에도 변화가 생겼습니다. はい。連絡先教えていただけませんか。お兄ちゃん。ジナおはよね、お兄ちゃん体鍛えてる？ 지금이라면 예전보다 수월하게 돈을 벌 수 있을 것 같았지만 レベルが上がってどんどん強くなるハンターなんか聞いたことない。 최악체였던 진우가 며칠 만에 강해진 건 언론의 주목을 받을 만한 일이었기 때문에 당분간 힘을 숨기고 살기로 합니다. ファンドンソクです。数合わせ代として現金で200万お渡ししますね。どうやら僕たちお仲間のようですね。こいつさてはボンボンだな。 진우는 D급 헌터로 이번이 첫 레이드였으며 大丈夫、僕が守って差し上げます。 진우와 함께 인원수를 채우는 역할이었습니다. 俺の後をついてきてください。ギファン、明かりつけてくれ。ダンジョンって普通夜光石がついてんのに。何もないですね。まだ姿を現してないだけだ。 진우의 감각에는 수많은 몬스터가 감지되었고 こっちだ。力ども。取っておきた。くらえ。いい連携だ。ジンヒョンは装備で実力を補ってる感じだな。 몬스터는 쉽게 정리되었지만 戦闘せずに報酬がもらえるなんて悪くない話さ。いや、うますぎる話だ。 지나치게 좋은 조건과 오랜 시간 합을 맞춰온 파티. 歴戦のパーティーなのにヒーラーがいない。 진우는 이 파티가 조금 수상하다는 생각이 듭니다. おそらくこの先がボスの部屋だ。これは
보스방에는 수억 원에 해당하는 양의 마정석이 있었죠. ジヌさんサインした契約書を見せてください 진호는 계약서를 검토하여 진우의 몫을 챙겨줍니다. 戦利品の分配についてしか書かれてません7等分じゃなくて8等分するべきじゃありませんかもちろんです。公平に分けましょう。その前にあれを始末しない。ご存知でしょうが、ボスを倒すとゲートが閉ざされます。 그는 보스가 잠들어 있는 지금 마정석을 채굴해야 한다 말했고 運搬装備は車に置いてきちゃいました。装備を取りに行ってきます。 장비를 가지러 간다는 핑계를 대며 보스방 입구를 막아버립니다. やはりあいつら。 이들은 하급 헌터를 꼬드겨 이용하거나 약탈하고 던전의 폐쇄성을 이용하여 묻어버리는 악마들이었죠. 僕が契約書とか余計なことを言わなかったらジヌさんは下がっててくださいジンホ動かない。俺が倒すよ。今なんてこのレベルは18。この動き絶対 E 級じゃない 이 모습을 본 진호는 진우가 일부러 낮은 등급을 받고 하급 헌터들을 학살하는 ことがある不正登録者と呼ばれるハンターがいるって 부정 등록자라고 생각합니다. 父さん硬くてダメージがまともに入らない。麻痺と出血。奴の弱点ならば動力にスキル疾走。何度だってやってやる。 ジヌさん 체력이 바닥난 그 순간 데일리 퀘스트의 보상을 수령했고 보스를 쓰러뜨리는데 성공합니다. デイリークエストの報酬もらうのを後回しにしておいてよかった。本当に一人でボスを倒してしまった兄貴お荷物は僕がお運びします 그리고 입구를 폐쇄했던 악질 파티가 돌아오죠. この雲でかいだけかよユジンホユジン建設会長ユミョンハ。お前の親父さんだろ。 진호를 처리하기 부담스러웠던 일당들은 진호를 회유하려 하는데 회유에 실패하자 덤벼드는 헌터들. 緊急クエスト。兄貴 시스템은 마치 몬스터를 잡듯이 사람을 잡는 퀘스트를 부여했고 システムが俺に殺人を強要する。システムが必要としているんだ。強い俺を。 이기적으로 살지 않아서 후회했던 지난 삶을 곱씹으며 마음 한구석의 거리낌을 털어내죠. 忘れてたよ。弱いものから奪われる。ここがそういう場所だ。ならばお前らだってそれなりの覚悟があるってことだよ。まあ兄さん、状況把握ができてないようだ。一人目。嘘だろ俺は今人を殺したんだ。でも殺さなければ俺が死ぬ。 시스템의 의도에 따르며 감정이 무뎌지는 것을 느꼈지만 진우는 그 힘이 간절했습니다. 마치 몬스터를 사냥하듯 헌터들을 쓸어버리고 実力を隠してたのか。だが同じ支級でも俺はあいつらと一味違うぞ。強化。ファンさん、あんたは強い。だけど一つ残念なことを教えてよ。俺はな、絶えずレベルアップしてんだよ。 리더마저 손쉽게 제압합니다. 助けてくれ。3度も殺そうとした相手に助けを請うのか。 시스템의 영향인지 진우는 성격마저 변해가고 있었죠. てめえ俺の弟が誰だか知る。 그리고 다음날 ただいま。おかえり。 간만에 큰돈에 손에 쥔 진우는 어머니의 병원비를 해결하고 大事なのは家族のために強くなることと死なないこと。また同じ状況が来てもやってやる。 그리고 알게 된 새로운 사실. 全く酔えない損傷した体。毒性及び異常の免疫。 미처 확인 못한 이중던전 클리어 보상이었죠. 失った部分が再生したのが俺のおかげだったのか。 다음날 진우가 찾아오는데 すみません急に呼び出してしまって 자신과 함께 던전을 돌아달라는 부탁이었습니다. ボンボンのお遊びに付き合うつもりはない。話だけでも聞いてくださいお願いします 유진건설은 던전의 수익성에 관심을 보여 투자할 계획이었고 회사가 운영할 길드의 마스터가 되어 후계 경쟁에 우위를 점하고 싶었던 진우. 会社を継ぐために勉強だけはしてきたので筆記試験には自信があります 하지만 길드를 만들기 위해 길드 마스터는 최소 20회의 던전 경험이 있어야 했죠. 兄貴も実力を隠しながらレイドに参加するためには仲間が必要ですよね 표면상 2급인 진우와 던전 공략 횟수를 채운다면 더 쉽게 아버지의 인정을 받을 수 있을 것입니다. これはギルドの事務所にする予定の建物で現時点の推定時価は300億 진우는 20회 동행에 무려 30억을 제안하지만 このまま成長を続けられるのならいつかは S級。それを考えると300億ははした金だ。 자신의 미래 가치와 리스크를 고려해 거절하게 됩니다. 11キロ。どうして目標以上の距離がカウントされてるんだ。どこまで行くのか試してみるか。 어느 날 갑자기 데일리 퀘스트를 추가 달성했더니
デイリークエストがシークレットクエストに変わった。 입수 난이도 S급의 악마성 열쇠를 획득하게 되는데 強力な魔力で万病を治す命の神髄。 악마성의 클리어 보상은 어머니의 병을 치료할 수 있을지도 모르는 아이템이었죠. 諦めたらそこまでだ。もっと強くなってもっとレベルアップして全てを取り戻す。ほぼダメージがない。 단 한 번의 공격에 체력은 3분의 1이 돼버렸고 早っ。仕方ない。状態の回復。入った。なんじゃ。 회복한 체력도 다 소진된 상황. 진우는 지난 던전에서 얻었던 버프를 주는 대신 독에 중독되는 부작용이 있는 물약을 기억해냅니다. 毒性および異常の免疫。 해독 능력이 있는 진우에겐 부작용은 신경 쓸 필요가 없었습니다. よし。 하지만 이제 겨우 수문장을 쓰러뜨렸을 뿐이었고 今のまま城へ入れば確実に死ぬ。 진우는 더 강해져야만 했습니다. 引き受けてくださるんですか？状況が変わった。ただし一つ条件がある。君と俺二人で行くこと。 황동석 일당들이 썼던 방법으로 최소 인원을 맞춘 후에 경험치를 독식하여 강해질 계획이었죠. そうしましょう兄貴。メンバーとゲートは僕が手配しておきます。 멤버가 모일 동안 시간이 좀 뜬 상황. D級ゲートへの招集とあるか。ないよりマシか。 조금이라도 더 강해지기 위해 수락하기로 합니다. 行ってくれ。休みなのにまた仕事？鍛えた成果？ 진우는 집결지로 향하는데 君は孫さん。こんなところでまた会うとは。数ヶ月でこんなにも人は変わるものなのか。 시열도 헌터협회의 호출로 이곳에 온 것이었고 なんたる偶然、あの日のメンバーが揃うとは。ジヌさん。ジュヒさん、キムさんとカンさん。 공교롭게도 이중 던전 때 진우를 남겨두고 살아남았던 헌터들을 이곳에서 마주하게 됩니다. ジヌさんなんですよね。すごく見違えて。お久しぶりです。なんだ俺たちとも静かにしろ。遠足じゃないんだぞ。これは一体。 이들은 대체부격자로 가명을 목적으로 던전에 투입되는 범죄자들이었습니다. この区域のハンターが減って人手が足りないのです。 협회에선 이들의 감시를 위해 B급인 태식을 붙여줬고 C 級の服役者3人程度であれば抑え込むのは容易です。彼らは僕が責任を持って監視しますのでご安心ください。 던전으로 입장하게 되는데 自分からやられに来るとかバカだ。今日まだ一度も怪我してませんね。あ、そうでしたっけ。外見だけでなくオーラまで今では余裕すら感じられる。 세 갈래의 갈림길을 막닥뜨립니다. 見てに分かれて進みません。そうしましょうか。感覚値を上げたおかげだな。ボスはこの先にいる。孫さん。俺たちは左側に行きましょう。 한조가 된 김씨와 강씨는 이중 던전에서 먼저 도망친 일에 죄책감을 안고 살아가고 있었죠. 決めた。レイドが終わったら俺も孫の兄ちゃんに頭を下げる。いくら家族のためとはいえ過ちは認めることだ。許してもらえますかね。もらえるわけが。それでも俺は頭を下げる。 그 시각 대체부격자 그룹은 全部片付けたか。こんなの一瞬だろ。 강태식에게 비밀 의뢰가 있었는데 男3人に娘が恥ずかしめられた。数年で何事もなかったかのようにまた外に出てくる。どうかお願いします。 딸의 욕보인 이셋을 없애달라는 한 아버지의 부탁이었습니다. 楽に死ねると思うなよ。ああ、道がつながってたのか。 하필 그 모습을 김씨와 강씨가 목격해버리고 마는데 孫さん。なんだこれは。 그곳엔 대체부격자들의 시신과 カンさん。キムさん。 강씨와 김씨가 있었습니다. 無駄ちゃんと生きてくださいよ。家族がいるんでしょ。すまない。本当にすまない。ちゃんと頭を下げるつもりだった。本心だ。 그리고 이들을 이 모양으로 만든 사람은 わお。早いじゃん。ヒーラーを真っ先に消すつもりだったんだが、あなたは少々誤解している。僕はモンスターなんかより人を殺してる時の方が楽しいんですよ。 태식은 사실 의뢰와 상관없이 그저 학살을 즐기는 사이코패스였습니다. ゴミだな。
樹妃さん、肉体強化魔法をかけてくれないか。動きは悪くないだけどせいぜいその程度 강화 버프를 받았지만 B급의 벽은 높았고 ヒーラーも使い物にならないみたいだな。終わりだ。作戦は悪くなかった。知らん。 힘을 숨기고 싶었던 진우가 나서게 됩니다. あんた力を隠してるだろ。ハンターとしての経験は浅そうだ。先輩として僕が色々と教えてやる。遅い。なんという身のこなし。 태식은 실전 경험에서 진우를 압도하지만 さっきむき出しにすんのやめてくんないか。システムが反応してしまっただろ。 살기를 드러낸 적에게 반응하는 시스템의 능력이 발동됩니다. あんたの探検の効果か。僕も面白いものを見せてやれよ。君だ。スキル、隠密。僕がこれを使えるということ誰も知らないがね。生きて帰れた人間は一人もいないからな。このままでは孫君が。状態の回復。一瞬で回復した。危険な野郎。また一つ感情が死んだ。 첫 살인을 저질렀을 때처럼 진우의 감정은 한층 더 어두워졌고 なるほど。あんたやったことあんだろ。こいつまさかさっきで僕の位置。なんだ嘘だろ。だと 마침내 진우는 태식을 쓰러뜨립니다. あんた一体何なんだ。僕を殺したんだ。これ以上正体を隠し続けることはできないだろう。あんたの影帽子は闇へと繋がってるよ。強くなるにつれ俺の中にある何かが崩れ落ちていくような気がする。ダンジョンを封鎖します。何、まさか一人で。 혼자 보스를 잡고 던전에 나오는데 報告は聞いた。生存者、まさかカンが誰にも気づかれず殺人を繰り返していた。 협회 측은 태식의 악행을 보고받고 현장으로 달려옵니다. こちらの3名です。あの時の E 級ハンター、まるで別人だ。 협회의 A급 헌터 우진철은 태식의 악행을 사죄하는 동시에 カンを倒したのはどなたですか。 B급 중에서도 상위권인 태식을 어떻게 제압했는지 의문을 갖습니다. 私です。 치열은 진우가 힘을 숨기려 한다는 걸 눈치채고 주위의 버프를 받은 자신이 태식을 쓰러뜨렸다고 진술합니다. C 級の魔法使いがどうあがいても勝てるとは思えないが。わかりました。 진철은 미심쩍다 생각하지만 평소 태식이 맡은 던전에서 이와 같은 일이 반복되어 수상하게 생각하고 있던 터였기에 더 이상 따져묻지 않기로 합니다. それなりの理由があるのだろう。私なりの恩返しということにしておいてくれ。ジヌさん、これ覚えてますか？ 주인은 트라우마를 극복하기 위해 억지로 던전에 나와봤지만 これお返しします。 오늘 일로 확실하게 자신은 헌터와 어울리지 않는다는 걸 깨달았죠. 私引退することにしました。 앞으로 더 이상 헌터 일로 진우와 함께할 수 없다는 생각에 씁쓸한 표정으로 뒤돌아 떠납니다. この間のファンドンソク攻撃隊全滅事件、ファンドンスハンターがあなたたちを狙っているかもしれない。 진철은 지난번 황동석 일당 사건 때 살아 돌아온 진우와 진호가 동석의 동생 동수에게 노려지고 있을 거라고 경고하죠. 相手が S 級ともなると法なんかでは制御できません。 동수는 미국의 S급 헌터로 兄貴が殺された。 단지 동생이 죽은 던전에서 둘이 살아 돌아왔다는 이유만으로 ローラ、俺がよそで人を殺したらどうなる。 공권력의 눈치도 안 보고 이들을 처리하려 할 만큼 앞뒤 없는 인물이었습니다. できることなら家族を連れてこの国を離れた方がいいと思いますよ。 S급은 A급과 차원을 달리하는 괴물들로 どけよ。飛ばされてやるか。 헌터스 길드의 차혜인, 헌터스의 길드 마스터 최종인, 今のなんすか。爆弾ですか。ギルドマスターがトレーニングしてるんだ。 백호의 길드 마스터 백윤호, 生き延びるためにはたった一つ。臆病でいてください。 헌터 협회장 고건희 등을 포함해 국내 단 7명뿐인 국가적 차원에서도 중요한 전력입니다. 強くならないと生き抜くことなんかできない。 진우가 앞으로 상대해야 하는 동수가 바로 그런 존재였죠. ジンホ、これって何の集まり。うちの攻撃隊です。怪我人に酔っ払いなあ。子供が紛れ込んでるけど。法的に問題はありません。私もれっきとしたハンターなんですけど。レイド経験はおりません。ランクは E 級。だから何ですか。まあいい。ダンジョンには俺とジンホの2人で潜る。 진호는 이들에게 밖에서 대기하기만 해주면 300만 원을 주기로 했고 本当に二人で行ったぞ。大丈夫なのか。 C 級レイドを D 級と E 級の2人でだと。 공격대 인원들은 코웃음치며 목숨만 건져 나오면 다행이라 생각했죠.
逃げてきたか。ゲートが閉じ始めた。皆さん移動しますよ。今日は3カ所回ります。こいつら一体何者なんだ。 진우는 착실히 레벨을 올려나갔고 隠密スキル入手経路は気に入らないがやはり優秀なスキルだ。新スキル上級探検術と急所スキルなかなか使えるじゃん。 일정 레벨에 도달한 어느 날 転職クエスト 시스템은 새로운 퀘스트를 부여합니다. 孫ジーヌ E 級匂う。これは匂うぞ。 백호길드의 에이스 안상민 과장은 진우의 레이드 기록과 얽혀있는 사건들을 근거로 추론하여 孫ハンターは3度も大惨事に遭遇したのに無事だった。 진우가 제각성자라 판단하여 건물이 되기 전에 미리 영입을 시도하는데 突然申し訳ございません。孫ハンター、少々お時間をいただけないでしょうか。担当直入に申し上げましょう。白虎ギルドに来ていただけませんか。 그는 진우가 세운 유진길드에 2배의 보수를 제안하지만 白虎ギルドのビルって一体いくらなんですか。だいたい500億ほどでしょうか。ってことはそれをくださるってことですかね。 길드 건물을 내주는 데다 눈치 볼 사람도 없는 유진길드를 떠날 이유가 없었죠. お話は以上ですね。え、そうだ、それより僕のことは誰からお聞きになったんですか。隠れて調べたんじゃないでしょうね。隠密スキル、無断で調査したことは申し訳ありません。 사실 유진길드가 비싼 값에 하급 던전을 독점했고 백호길드의 신입 헌터들이 훈련의 장소가 없어져 독점한 길드를 찾기 위해 조사하던 중 진우를 알게 된 것이라 실토하는 상민. このことはあまり人に知られたくないんですよ。私も死にたくはありません。でも申し訳ありませんがしばらくは続けるつもりです。困りましたね。それなら取引をしませんか。一つあたり3億で。3億？せめて2億まで下げていただけませんでしょうか。いいでしょう。口を開けていただけますか。嘘だろ。 상처를 치유해주고 유유히 떠난 다음 날 入金が確認できました。キャンセルしようとしてたゲート一体どうやってこんな高値で。 사실 진우는 전직 퀘스트를 하러 갈 예정이었고 더는 던전에 돌 필요가 없었습니다. スカウトに失敗しただけでなく詐欺にまで遭うとは。隠れて調査されたことをこれで水に流しましょう。こりゃ私が一本取られたよ。今回は一杯食わされたが孫ハンターの連絡先が手に入ったんだ。 성진우의 가능성을 알아본 상민은 그다지 돈이 아깝지 않다 생각했죠. しまったデイリークエスト。まあいいか、戻ってからで。 이번 던전은 일반적이지 않았습니다. ポーションと状態の回復が使えないのか。クエストを完了しないと出ることもできない。 이때까지의 꼼수를 사용할 수 없었죠. ダメか、表皮に硬い敵なら。これで一息つけそう。 이번 퀘스트는 마치 여태 진우가 쌓아온 능력들을 종합하여 시험하는 느낌이었습니다. 疲労も溜まってきた。早く終えなければ。この扉の向こうにいる敵がどれほど強いのか。身震いしそうなこの空気。 보스룸에 진입하게 됩니다. 20ダンジョンで感じたものと同等の威圧感だ。騎士団長高潔のイーグリッド、主のいない玉座を守れないと。柱をまるで小枝を折るように。やはりダメか。 단검으로는 이그리트의 갑옷에 피해를 입히지 못한다고 판단한 진우는 けど鎧の中までダメージを与えるためには 차라리 맨손으로 싸워보기로 했고 騎士道ってやつか。 이그리트 역시 무기를 놓습니다. 早い。剣を捨ててもなおこの力。모든 수를 동원해도 도저히 이길 수 없었지만 まだ負けちゃいない。インベントリーに戻り返してくれ。 처절한 발악 끝에 승리하고 달콤한 보상을 손에 넣습니다. 装備系アイテムでスキルはこれが初だよな。 하지만 전직 퀘스트는 아직 끝난 게 아니었죠. 上位クラスってのは幸運を祈りますって。
無限ウェーブか。 이번엔 무한히 생성되는 기사들을 버텨내야 했고 버텨야 할 시간 동안 은신으로 피해 다니려는데 隠密が見破られた。 시스템은 허락하지 않습니다. 限界。隠密もさっきも使えない。諦めてたまるか。俺は生き延びてやる。 체력과 정신력은 한계에 다다르고 お前は所詮その程度さ。猫水な身の程知らず。 약했던 기억 속 트라우마와도 지독한 줄타기를 하는 상황. 페널티 존으로 이동한 진우는 ナイスタイミング。 체력을 회복하고 페널티 존의 몬스터와 조우합니다. 俺の命を奪えないなら俺をさらに強くするだけだ。 예전이라면 도망치기 바빴던 몬스터들을 모조리 도륙하고 購入。イグリッド戦で手に入れたルーン石。 무기와 스킬을 정비합니다. 手で触れずに物理的影響を与える。 만반의 준비를 한 후 다시 퀘스트 장소로 이동되고 魔法使いは何をしている。ゲート召喚魔法か。 무한 웨이브를 끊으려면 마법사를 처치해야 한다는 걸 깨닫죠. あと3体。 위기감을 느낀 마법사들은 골렘을 소환했고 しゃ消えてるだろ。 마침내 웨이브를 완전히 끝내버리고 말죠. 転職クエストでの活躍を分析し職業を与えます。待てってなんだよこれ。 하지만 진우는 예상치 못한 직업을 손에 넣게 되는데 ネクロマンサー。ネクロマンサーといえばアンデッド系のモンスターを召喚して刺激する魔法系の職業だ。はい、いいえ。拒否できるのか。いいえ、隠し職業。 시스템은 그것을 강력히 추천하고 있었죠. 진우는 끝없이 레벨업을 할 수 있었고 스킬도 무한히 강해지며 성장했습니다. 만약 사역하는 망자들 또한 무한히 강해진다면 つまり俺だけがレベルアップするんじゃなくなる。 혼자만의 힘으로 군단을 만들어낼 수 있는 힘이었습니다. 悲鳴のようなものが聞こえてくる。苦痛を訴えているかのようだ。起きろ。 그리고 한 가지 시도할 만한 건 その強さが生きていた時の強さに影響されるのなら 이그리트를 사역하는 것이었죠. 起きろ。起きろ。王の帰りを待っているのか。いつ戻るかもわからない王。剣を捧げる相手が必要だというなら俺に仕え。起きろ。 마침내 강력한 그림자 병사를 손에 넣게 된 진우는 よろしく頼む。